안녕하세요. 오늘은 가을을 알리는 특별한 과일, 무화과에 대해 이야기해 보려고 합니다. 무화과는 아주 오래된 역사를 가진 과일입니다. 고대 이집트와 로마 시대에는 치료 목적으로도 사용되었으며 이집트의 여왕 클레오파트라가 사랑했던 과일로도 유명합니다. 무화과는 따뜻하고 건조한 기후에서 잘 자라며 여름에서 가을 사이에 수확됩니다. 이 과일은 햇빛을 많이 받을수록 더 달콤해지는데요. 그 맛과 함께 건강에도 많은 이점을 제공합니다. 세계 최대의 무화과 생산국은 터키입니다. 터키는 전 세계 무화과 시장의 약 60%를 차지하고 있으며 우리나라는 주로 터키와 미국에서 무화과를 수입합니다. 최근에는 국내산 무화과도 생산량이 늘어나면서 많은 관심을 받고 있습니다. 이제부터 무화과의 4가지 차별화된 장점에 대하여 알아보겠습니다. 첫째, 마른 기침 완화. 마른 기침은 기도 내 점막이 건조해져 발생하는 경우가 많습니다. 특히 가을과 겨울철 건조한 날씨나 난방으로 인해 목과 기관지의 점막이 메마르면서 기침이 발생할 수 있습니다. 무화과는 한의학적으로 청열생진의 작용이 있어 열을 내려주고 목과 기관지의 점막을 촉촉하게 유지하는 데 도움을 줍니다. 무화과에 포함된 피신과 리파아제는 점액질을 분해하고 분비를 촉진해 점막을 보호하며 기침을 완화하는 효과가 있습니다. 특히 코로나 후유증으로 기침이 계속되는 분들에게 무화과가 도움이 될 수 있습니다. 둘째, 소화불량 개선. 무화과는 소화불량을 개선하는 데 탁월한 효능을 발휘합니다. 무화과에 포함된 피신은 단백질을 분해하는 효소로 단백질을 작은 펩타이드와 아미노산으로 변환해 소화와 흡수를 돕습니다. 이 효소는 특히 고기와 같은 고단백 음식을 먹은 후 소화를 촉진하고 속이 더부룩한 느낌을 줄여줍니다. 또한 리파아제는 지방을 분해하는 효소로 지방을 지방산과 글리세롤로 분해해 몸이 쉽게 흡수하도록 돕습니다. 이러한 작용 덕분에 무화과는 천연 소화제로서 기능하며 육류나 유제품과 함께 섭취하면 소화를 더 원활하게 해줍니다. 셋째, 혈압 조절과 심장 건강. 무화과에는 칼륨이 풍부하게 함유되어 있어 혈압 조절에 중요한 역할을 합니다. 칼륨은 나트륨의 배출을 도와 체내 전해질 균형을 유지하고 혈압을 낮추는 데 기여합니다. 이로 인해 심장에 가해지는 부담이 줄어들어 심장 건강을 지킬 수 있습니다. 특히 고혈압 환자나 심혈관 질환을 예방하고 싶은 분들에게 무화과는 매우 유익한 과일입니다. 또한 무화과에 포함된 항산화 성분들은 혈관의 산화 스트레스를 줄여주어 심혈관 질환 예방에도 도움이 됩니다. 넷째, 피부 건강. 무화과는 피부를 건강하게 유지하는 데도 효과적입니다. 비타민C와 항산화 성분이 풍부하여 피부의 산화 스트레스를 줄이고 콜라겐 생성을 촉진해 피부 탄력을 개선합니다. 또한 무화과의 피신과 리파아제는 세포 재생을 촉진해 피부를 촉촉하고 건강하게 유지하는 데 도움을 줍니다. 특히 건조한 피부를 가진 분들에게 무화과는 피부 속부터 수분을 채워주어 주름을 예방하고 피부톤을 밝게 해주는 보약 같은 과일입니다. 하지만 무화과를 섭취할 때 주의해야 할 점도 있습니다. 첫째, 당분 함량입니다. 건조 무화과는 생과일보다 당분이 농축되어 있어 혈당을 급격히 올릴 수 있습니다. 건조 무화과의 혈당 지수는 생 무화과보다 높기 때문에 당뇨가 있거나 혈당 관리를 하시는 분들은 주의가 필요합니다. 특히 한 번에 많은 양을 섭취하는 것은 피하는 것이 좋습니다. 둘째, 알레르기 반응입니다. 건조 무화과의 꼭지 부분에는 라텍스 성분이 남아있을 수 있습니다. 이 성분은 일부 사람들에게 알레르기 반응을 일으킬 수 있는데 섭취 후 입술이 붓거나 두드러기 같은 증상이 나타날 수 있습니다. 알레르기 반응이 있는 분들은 무화과를 드실 때 꼭지와 껍질을 제거하고 완전히 익은 무화과를 섭취하는 것이 좋습니다. 셋째, 비타민 K 함량입니다. 건조 무화과에는 비타민 K가 많이 함유되어 있습니다. 비타민 K는 혈액 응고를 돕는 역할을 하기 때문에 혈전용해제를 복용 중인 분들은 섭취량을 조절해야 합니다. 과도한 섭취는 약물의 효과를 방해할 수 있습니다. 무화과를 더 맛있고 건강하게 즐길 수 있는 방법을 소개할게요. 첫째, 요거트와 함께 잘게 자른 무화과를 요거트에 넣으면 단백질과 식이섬유를 동시에 섭취할 수 있어 건강한 아침 식사가 됩니다.
둘째, 치즈와 함께 무화과와 치즈는 완벽한 조합입니다. 와인과 함께 간단하지만 고급스러운 안주로 즐기세요. 셋째, 샐러드 토핑. 신선한 무화과를 샐러드에 더하면 달콤함이 더해져 입맛을 돋우는 건강한 한 끼가 완성됩니다. 오늘은 무화과에 대해 깊이 알아봤습니다. 무화과는 건강에 좋은 성분이 가득하지만 자신의 건강 상태와 체질을 고려해 적절하게 섭취하는 것이 중요합니다. 이 영상을 통해 무화과의 특별한 효능을 잘 이해하시고 여러분의 건강 관리에 도움이 되셨길 바랍니다. 유익하셨다면 좋아요와 구독, 알림 설정 부탁드리고요. 다음에도 더 알찬 정보로 찾아뵙겠습니다. 감사합니다.